Chapter 2. Αὕτοι γὰρ οἴδετε, ἀδελφοί, τὴν ἐσόδον ἡμῶν τὴν πρὸς ὑμᾶς, ὅτι οὐ κενὴ γεγόνεν, ἀλλὰ προπαθόντες καὶ ὑβρισθέντες, καθὼς οἴδετε ἐν Φιλίπποις ἐπαρησιάσαμεθα ἐν τῷ θεῷ ἡμῶν λαλῆσαι πρὸς ὑμᾶς τὸ εὐαγγέλιον τοῦ Θεοῦ ἐν πολλῷ ἀγώνι. Ἡ γὰρ παρακλῆσις ἡμῶν οὐκ ἐκ πλάνης οὔτε ἐξ ἀκαθαρσίας οὔτε ἐν δολῷ, ἀλλὰ καθὼς δεδοκιμασμεθα ὑπὸ τοῦ Θεοῦ πιστειθέναι τὸ εὐαγγέλιον, οὐτὸς λαλοῦμεν, οὐκ ὡς ἀνθρώποις ἀρεσκόντες, ἀλλὰ τῷ Θεῷ τῷ δοκιμαζόντι τὰς καρδίας ἡμῶν. Οὔτε γὰρ ποτέ ἐν λόγῳ κολακείας ἐγεννήθημεν, καθὼς οἴδετε, οὔτε ἐν πρόφασι πλεονεξίας, Θεὸς μάρτυς, οὔτε ζητοῦντες ἐξ ἀνθρώπων δόξαν, οὔτε ἀφ᾽ ὑμῶν, οὔτε ἀπὸ ἀλλῶν δυνάμενοι ἐν βαρεῖ εἶναι ὡς Χριστοῦ ἀπόστολοι, ἀλλ᾽ ἐγεννήθημεν ἔπιοι ἐν μέσῳ ὑμῶν, ὡς ἂν τρόφος θαλπῇ τὰ ἑαυτῆς τέκνα. Οὐτὸς ὀμειρώμενοι ὑμῶν εὐδοκοῦμεν μεταδοῦναι ὑμῖν οὐ μόνον τὸ εὐαγγέλιον τοῦ Θεοῦ, ἀλλὰ καὶ τὰς ἑαυτῶν ψύχας, διότι, ἀγαπητοί, ἡμῖν γεγενήσθε. Μνημονεύετε γὰρ, ἀδελφοί, τὸν κόπον ἡμῶν καὶ τὸν μόχθον, νύκτος γὰρ καὶ ἡμέρας ἐργαζόμενοι πρὸς τὸ μὴ ἐπιβαρήσαι τίνα ὑμῶν ἐκηρύξαμεν εἰς ὑμᾶς τὸ εὐαγγέλιον τοῦ Θεοῦ. Ὑμεῖς μαρτύρεις, καὶ ὁ Θεός, ὡς ὅσιος καὶ δικαίως καὶ ἀμέμπτως ὑμῖν τοῖς πιστειοῦσιν ἐγεννήθημεν. Καθ᾽ ἁπέρ οἴδετε ὡς ἕνα ἑκάστον ὑμῶν, ὡς πατὴρ τέκνα ἑαυτοῦ παρακαλοῦντες ὑμᾶς καὶ παραμυθούμενοι καὶ μαρτυρόμενοι εἰς τὸ περιπατῆσαι ὑμᾶς ἀξιῶς τοῦ Θεοῦ τοῦ καλοῦντος ὑμᾶς εἰς τὴν ἑαυτοῦ βασιλείαν καὶ δόξαν. Διὰ τοῦτο καὶ ἡμεῖς εὐχαριστοῦμεν τῷ Θεῷ ἀδιαλείπτως, ὅτι παραλαβόντες λόγον ἀκόης παρ᾽ ἡμῶν τοῦ Θεοῦ ἐδεξάσθε, οὐ λόγον ἀνθρώπων, ἀλλὰ καθώς ἐστιν ἀληθῶς λόγον Θεοῦ, ὃς καὶ ἐνεργείται ἐν ὑμῖν τοῖς πιστειοῦσιν. Ὑμεῖς γὰρ μιμηταὶ ἐγεννηθῆτε, ἀδελφοί, τῶν ἐκκλησιῶν τοῦ Θεοῦ τῶν οὐσῶν ἐν τῇ Ἰουδαίᾳ ἐν Χριστῷ Ἰησοῦ, ὅτι τὰ αὐτὰ ἐπαθετε καὶ ὑμεῖς ὑπὸ τῶν ἰδίων συμβουλευτῶν, καθὼς καὶ αὐτοὶ ὑπὸ τῶν Ἰουδαίων. Τὸν καὶ τὸν Κύριον ἀποκτενναντὸν Ἰησοῦν καὶ τοὺς ἴδιους προφήτας καὶ ἡμᾶς ἐκδιωξαντῶν καὶ θεῷ μὴ ἀρεσκαντῶν καὶ πᾶσιν ἀνθώποις ἐναντίον, κωλουοντῶν ἡμᾶς τοῖς ἐθνίσιν λαλῆσαι ἵνα σωθῶσιν εἰς τὸ ἀναπληροῦσαι αὐτῶν τὰς ἁμαρτίας, παντότε ἐφθάσιν δὲ ἐπ᾽ αὐτοὺς ἡ ὄργη εἰς τέλος. Ἡμεῖς δέ, ἀδελφοί, ἀπορφανισθέντες ἀφ᾽ ὑμῶν πρὸς χαῖρον, ὅρας προσώπῳ, οὐ καρδίᾳ περισσότερως, ἐσπουδάσαμεν τὸ πρόσωπον ὑμῶν ἰδεῖν ἐν πολλῇ ἐπιθυμίᾳ. Διὸ ἐθελήσαμεν ἐλθεῖν πρὸς ὑμᾶς, ἐγὼ μὲν Παῦλος, καὶ ἁπάξ καὶ δὶς, καὶ ἐνεκόψεν ἡμᾶς ὁ σατανᾶς. Τῆς γὰρ ἡμῶν ἐλπὶς ἡ χάρα, ἡ στέφανος καυκησέως, ἡ οὐκ ἦ καὶ ὑμεῖς ἐμπρόσθεν τοῦ Κυρίου ἡμῶν Ἰησοῦ ἐν τῇ αὐτοῦ παρουσίᾳ; Ὑμεῖς γάρ ἐστε ἡ δόξα ἡμῶν καὶ ἡ χάρα.